전쟁은 이미 시작됐어요. 전쟁은 이미 시작됐어요. 몰랐어? 비밀인데? 검은 마법사는 이미 부활했다는 소문이 있어. 전쟁이 시작되겠구나. 아니요, 라인헬트. 전쟁은 이미 시작됐어요. 수를 멈추지 않는 한 블랙헤브를 낳을 수 있어. 목표 제거합니다. 자! 나의 궁극의 예술작품을 소개하지! 우하하하하하 우하하하하하 우하하하하 전 아직 당신을 믿고 있어요. 저와 함께해주세요. 이 전쟁에서 승리할 때까지. 아멘 코 du 지옥 신렬____ 인천 쓰섭 괜찮으신 인천